ចាលំដាប់តាមទីនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់នាទីខ្មែរអើយក្រកឡើងរៀបរៀងដោយលោកជាតិហងសាពីរដ្ឋមីនីសូតាសហរដ្ឋអាមេរិកចាសូមអញ្ជើញស្ដាប់លោកអធិប្បាយដូចតទៅបងប្អូនជនជាតិជាទីគោរពរាប់អាននាទីខ្មែរក្រកឡើងសូមអង្វរបងប្អូននៅរាល់ពេលទាំងអស់ឲ្យជួយខ្សត់ប្រាប់បងប្អូនជាភូមិផងរបស់ជាមួយដែលបានស្ដាប់វិទ្យុខ្មែរពិភពលោកនិងផងខ្ញុំដឹងថាបងប្អូនរួមជាតិខ្មែរនៅក្នុងស្រុកភៀចច្រើនមិនសូវបានស្ដាប់វិទ្យុខ្មែរពិភពលោកទេព្រោះវិទ្យុនេះមិនមានដើមទុនគ្រប់គ្រាន់ក្នុងការទិញការផ្សាយបន្តចូលមកដល់ស្រុកយើងបានទេគឺមានតែបងប្អូនមួយចំនួនដែលមានកុំព្យូទ័រមានទូរស័ព្ទដៃមាន iPad ទើបបើកស្ដាប់បានមួយទៀតខ្ញុំក៏ឆ្លៀតឱកាសនេះសូមជម្រាបបងប្អូនថាវិទ្យុយើងបានបដូរប្រព័ន្ធផ្សាយពី world.khmerradio.online.com មកជា world.khmerradio.org វិញហើយនេះបើបងប្អូនណាបានដឹងព័ត៌មាននេះហើយសូមមេត្តាជួយបន្តដំណឹងនេះផងនោះយើងខ្ញុំសូមអរគុណជាអតិបរមាដោយបងប្អូនធ្លាប់បានដឹងរួចមកហើយថាប្រទេសយើងអភ័ព្វណាស់ព្រោះបងប្អូនបានទទួលរងទុក្ខវេទនាដល់កំពូលដែលយើងនិយមប្រើពាក្យវប្បធម៌មួយថាមហាសោកនាដកម្មហើយការដែលទទួលនៅទុក្ខសោកនេះមានរយៈពេលយូរអង្វែងពេកណាស់គឺចាប់ពីទសវត្ស1970គឺជាការធ្វើសង្គ្រាមការពៀសទឹកដីដែលត្រូវវាតទល់ជាមួយនឹងខ្មែរក្រហមបរិវារចិនគុំនេះនឹងត្រូវវាតទល់ជាមួយនឹងពួកក្រុមយួនញៀតកុងឈ្លានពានទឹកដីដែលសម្ដេចនរោត្តមសីហនុយកពួកទាំងពីរក្រុមនេះមកធ្វើជាជំនួយវារំលំខ្មែរនៃជាតិនិយមក្នុងសម័យសាធារណរដ្ឋខ្មែរនេះឯងការរងទុក្ខវេទនាក្នុងរយៈពេលជាង5ឆ្នាំប្រជាពលរដ្ឋបានទទួលនូវវិនិច្ឆ័យកម្មស្ទើរអស់ពីខ្លួនគ្រប់គ្នាទៅហើយពេលនោះមានតែពួកនមឿនពួកអ្នកធំធំមេតិហ៊ានមីកុយនិងពួកអ្នកពុករលួយគេសប្បាយលើកំណត់ទុករបស់អ្នកក្រីក្រនិងអ្នករដ្ឋការទូចតាចមកដល់ថ្ងៃទី17មេសា1975បងប្អូនរួមឈាមខ្មែរមួយនគរនឹកស្មានតែផុតពីសង្គ្រាមទៅហើយខ្មែរទាំងអស់គ្នានាំគ្នាអបអរសាទរនឹកស្មានថាប្រទេសកម្ពុជាបានឆ្លងផុតពីសង្គ្រាមហើយនិងប្រកាសជាបានទទួលនៅសុខសន្តិភាពមិនខានតែសេចក្តីសង្ឃឹមនាំគ្នាញញឹមទទួលស្វាគមន៍ជាជំនះរបស់ពួកបដិវត្តន៍ខ្មែរក្រហមបានคลายជាវិលពិឃាតគួរឲ្យរន្ធត់ទៅវិញក្នុងរយៈពេល3ឆ្នាំ8ខែនិង21ថ្ងៃប្រជាពលរដ្ឋខ្មែរបានទទួលមហាសោកនាដកម្មដ៏សែនរន្ធត់មិនអាចគណនាអស់ឡើយជីវិតខ្មែរជាង3លានអ្នកស្លាប់គួរឲ្យអនយធម្មបំផុតស្ទើរគ្រប់គ្រួសារបានទទួលនៅការបាត់បង់សាច់ញាតិជាទីស្រឡាញ់គួរឲ្យសង្វេគក្រៃលែងក្នុងការបាត់បង់ជីវិតខ្មែររាប់លានអ្នកនេះបងប្អូននៅក្នុងសម័យនោះខ្លះបានយល់ការពិតខ្លះទៀតក៏មិនយល់រឿងសម្លាប់ប្រជាពលរដ្ឋខ្មែរនៅក្នុងសម័យខ្មែរក្រហមនេះបើបងប្អូនបានតាមដាននឹងយល់ពីនយោបាយរបស់សម្ដេចនរោត្តមសីហនុដែលពឹងយួននឹងខ្មែរក្រហមនោះបងប្អូនអាចយល់ច្បាស់ថាអ្នកដែលសម្លាប់ខ្មែរក្នុងសម័យនោះគឺមានទាំងយួននឹងខ្មែរក្រហមជ្រុលនិយមក្រុមប៉ុលពតនិងក្រុមយួនយាមីងនោះឯងបើបងប្អូនចង់យល់ច្បាស់សូមទោសសូមស្ដាប់លោកសានសវិតដែលកំពុងអានឯកសាររបស់អ្នកស្រីកឹមធីអួយឬយាយទៀងដែលគាត់បានសរសេរក្រុមចំណងជើងថាអង្គការជានណាមកដល់ទីនេះជាសោកនាដកម្មរបស់ខ្មែរក្នុងដំណាក់កាលទី2លុះដល់សម័យ7មករា1979ខ្មែរម្នាក់ៗខំនាំគ្នាត្រេកអរថាបានរួចពីសេចក្តីស្លាប់ហើយ
tại chỉ ca dôl cho lâm mà xa tiết. Bên lúc hồi đã bị chia bỏ rốt khám ai trở bằng khám chất rốt nâu kram cùng nếp rõ bỏ án hà nì cùng nì dùng dùn đối xâm đầy đề rì chan hồn xài nì dì thà. Vì mình đã nơi bị lỡ bà mà, chăm xong bị dây đời tâm, bỏ rốt thay chân ai bị dây tâm tới tâm mà, bà tâm tới tâm mà nhưng thầy dây tâm. Hãy dây ở bị dây chôn khoai bàn đời, con tốt Việt Nam nơi kèm bị dây chiên đọc bơ nhẹ, chứ mà dọn Việt Nam. Bà, bỏ bộ xin đập bàn ấy. Ta nếu không hôm nay dùn đi hơi, đại lúc mai, nếu không bật tế bàn khuyên bất tốt lập này, vì dùn cho một đất kinh chung cho trọng sầm mắt vì bật tế khám mai, ổ mùi bật tế, dốc tư bật tế dùn đau xế rầy, ta miên bố kinh chạy dùn, na mùi, đôi chìa đê đi chăn sáng rư, hên sầm rân rư có chìa xếm, chênh múc, khuất dùn đại rửa tế, lớp bì nì dùn, bác xa mò rửa phùm, bà tì bát kà, có bàm, chìa hết nòm áo bì chìa bà rọt khám ai, chết kà lạc liền nẹ, trâu ọt bài, thuê ca hô cầm lăng. Nâng xa lắp đòi xa chừng ngư cồn chánh, miên, buộc kinh chế dùn nà mà nẹ, tổ tuôn khọc trâu lao. Tí xe, nâu khăn ông bà tì dưỡng, dùn bàn riêp châm, rách chân á xâm phân, bánh chôl nè chìm niên ca, ở chôl tư chắc cháy, rồng ca rô nơ rô bọc bì chìa bà rọt khám ai, tàm phùm, khôm, sọc khách, rô hốt đọc grúp sá tha bánh nông rọt tha bì báo tàng mùl. Kraoi, bì dương, khơi nhớ tì bôl dùn, rất kiếp căm bì chìa đò giá hào nì hào, tư miên cho là nà to su, kháng xâm đạch nô rô rõm xìa nô, kháng nè chìa nè dùm luộc xương sàn, rùm nâng krom khám ai kà hôm, bạn ngớp lãng bởi chăng nâng ca cụp cụng rồi bỏ dùn nế, tớ bạn có cao lãng bạn nó sẵn thị xe nhà xăm tế tiếp tí cụng bà rít ngay mà bây bây tổ lá mà bọn bồn bồn rồi cao sập mùi nì lãng. Tại khu hồi sơ đài, sẵn thị xe nhà nế, miễn năm nay ca chấp đám lọ, khu chứ tí sẵn khâm, nây bà chia bà rát khám ai tăng ọ, bố sẵn thị xe nhà nế, miễn miết ra lọ lọ, để ai chui ca bia là tí bà chia đà bà tay sẵn thị mà nó bị xe. Bạn ca phía bố ra nạ phía tức đầy, đại miên trái nô khăn nông chung phu phí, khăn nông miên tra mùi thà. Cám bà chia tam rìa, ai kê xa ni, xoan nha yang ola rực thà, nâng rạ thay ra xa ca phía à tập bà tay phía, ai kê rìa bố ra nạ phía, nâng phía mân ai chung lúc mà nây đàn đầy à phía kê tập phía. À chân trái rô bò cám bà chia, nâng trâu bò kê. Các hỡi nâng trả rất nông nông rất là thâm nông Campuchia. Đại nâng trâu an nông mắt khói tì ca bọc chân áo đói xe rây nâng trâm trâu. Tại đó biết là tập phòl chân áo chênh mộc. Thà cả nạ bạc xa thiên nạ rốt bà chìa mê nét Campuchia nông nông bình chánh. Hôn xanh có bàn cùng riêng mình bồm tổ tu là tập phòl nê ca bọc chân áo ní rùi hỡi. Thà nâng bằng cá đầm bón áp bạc cung. Nếu khăn trái khăn cao tử lý mê cung, đã chỉ hết chỉ lệ, thú áo sẽ tách xe nụ. Bạn xâm rạch đánh ông ca sạp chia chết chênh bị cầm bị chia thẳng giúp. Hào xâm rạch nụ rô đòm xe nụ, bạn pra vi thi xâm rô xâm rùl. Bạn chạy ẩm nay, tơ trông răn rất chia nụ dụ răn mần trầy tì mùi. Hào lược mần tóc hôn xanh, chia nụ dụ răn mần trầy tì bì. Rương rào đèl ông ca sạp bị chia chết, bạn chui đọc xài. Rốt sân thị, sân tế phiếp ở Campuchia cứ chỉ ca bảo sát bằng Phật, tại khu ở xã đại nà. Bộ cổ chìa ạ đất khám ai cơ hòm hôn xài nì, miễn trả rắt chìa mânu prì, chìa mânu anh nì dùm, mình bồm tốc cả nạ bạc đồ tê tiết đầy miễn cầm lăng thông chìa khuôn bàn sốc đạch hạt, đối chứa nó hơi từ biển khơi nề rì chán nì. Rốt rương cầm tích cả nạ bạc phân xâm phách rồi bỏ trông ra nà rứt nửa chân áp mà phân phùm buôn rơi cao sập phẩm phẩm. Hỏi rốt rương sắp bạp giang rùm lê cả nạ bạc xong cổ chết nửa thang ngay đọc phùm mối vị trí cá mà bí bọn đọc phẩm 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 lo mộc nì. Nì dư rùm mộc khư nhìn thà chắc bì miên vất tầm miên bộ quân lê rì chan hôn xay nơi khăn ông chạ nửa dụ bài lưu tới đầy cảm bởi chía. Và chế bởi rốt khám ai dương trâu tù lưu sau cơ nê thật cam miên thang ngay bình chọc lời.
การรู้เนื้อระบาดบางปอนรวมชีดซ้ำหนึ่งกับวัยคร่ำเงยบานจองกรองถานกโกกลางพลายสบายแต่ภายในแต่จัดรงกรรมวิจิกาปุ่นนะสูมมือเตาทนเทียนทอมไปเชียดซับแบบอย่างเรริชานหนแสนหนุ่มลีสเตอร์คมกทหารขมิ้นกางเงินฟือบอมปอมไปเชียกาศกรน้ำปลกรน้ำขมิ้นฟือจำนาสระซองเปลี่ยนตุลกปลกรรมนิวปอร์ติดดับใบรูเอาแต่ดาวทั้งไงเป็นเปิลมากราจีเรียงรอยฉน้ำเดริชานนนไซน์แต่อุดก็เองก็อ่างเลิกกัมปูดังคุณยวนนุวิจิกะเบาปราดอลกูนขมายคือมันเต้าอนุกรุอวิเดดขาดการอุดปีเปิลมากราก็ลองมองหนึ่งบรรทออุดรอยฉน้ำหนึ่งนั้นฉน้ำนี่ก็ได้คือจีฉน้ำบ่มปุลดอลกูนขมายเอาแต่ดังคุณคิดตะกอยวนได้บ้านสำหรับขมายรบเลียนเนี่ยนุจะแสดงนะเพียงลางกราวกลางบอมโอนน้อมคณีประช่างหนึ่งน้อมคณีดังมีใบสายเตริชันกบัดเจ็ดพันสายเนี่ยบานเติบเมตตากัมพูชีในยืนเมียนชีวิตลางยืนเงือบมวยกลัวหรือมวยกรมมันชนะเตลุตราแต่ยืนเงือบมวยประเทศกรมคณีนุเติบยืนนั่งเวียนังจอดจังยืนดูชนะพิระกันในเชียบรรทุกระบอกมายืนกรุบกรุบเนียนี่ไอแบบปิกชมบาทเจียทองสาวิชุขมาปิภพโลกเรียบเรียงจูนบองตนสตับปีรัตมณีสตาขมาปิภพโลกที่กรุบกรับอาจูบเอทีและน้องเอทีปินิปินุสำหรับไงเศร้าบานไงเศร้าทีดับปีไฮโอสเบียทีปันดับพรมใบจิตแตะกันดาคายที่ร้ายลงในเนียงมาลุนเนียงดาปรัชนาจังเคยเจียประเทียนดักน้ำกุมโรงบริยังโกสมันเจยดาเปียบาสมเจยโชชมวสมกุมเพชโชชมวเตะตองโลกันเนตสอกโลกเอาเสื่อมรือโลกยศสรุนโลกทัชเจียโลกไอประมาณเนี้ยเจียดาชาดาบริยังโกยังก็สมจุมฤทธิ์ตื่นท้าเกณฑ์หนึ่งตัวเปียสมจอชมอนึงเราดังไงที่มาไพ่บาดไงที่มาไพ่คือมวยสัปดาห์เชียงเตี้ยไงไงที่มาไพ่ผมปีเกณฑ์คือการบอชนาวมันตันบานดำดังลายเตะตาเกย์จอดพร้อมอัลเฟอร์ตามระยะเจเลกองฝรั่งพองได้หรืออย่างนานุบาเมนเต้กูจะเฟื่องจังพระบำยังได้เกย์บอชนาวตะเคียนเกย์ประมาณกรอบทั้งชาลอตหรือแนวใดหนึ่งเรื่องหนึ่งอ๋อก็ตัดได้เสียตัดได้เสียบ้างบัดในปีเปียสมิยาธาหนึ่งยกตระกูลขมายแห่งตระกูลเจนมาเปรียบเทียบเนี้ยจูนเม็ดเนี่ยดับหนึ่งชมก็ต้องเคยตามเปียสมิยาละคือถ้าตระกูลขมายมาตามเพียสาพิเชียสาหรือรุกษาหนึ่งเกี่ยวท้าไอโปมอยาอากวาติกาว่าอากวาติกาว่าตะกุนนั้นเรียนปากาปสวายใจตรงระบบเวียปวดคิ้วหรือสวายใจสลักปวดคิ้วจักตรงสลักปวดสวายเกี่ยวกับจีดนั่นเลยได้หรือเวียนั่นเลยใส่ตึกเวียมันต่อปุ๊บหน่อยกรอบอ่ะหายเราตามนายตรงแต่จากนั้นก็นึ่งเลี้ยนรื้อรื้อบอกเวียเก่งมาเรากรุบขมายหนึ่งตะกุนขมายกีปราเสียนำเสียบาถึงมือบางครานอย่างนะสมัยปิดดามครูนำขมายเราซ้ำคนไอ้บาไปมันโดยสมัยสอบไงแต่เกลือเจือกุลิกาเจือเจือกรอบหรือก็เจือนำจากนำไอ้คือถ้าเงี้ยสู้บามันโดยปิดดามปากกาตระกูลเก็บปลาจัดน้ำระซาจงือกอมระมอโตงสระปลาสำรับตุกตอหนึ่งปึ๊กสับแกอาจจะเพียบบาสำเบาหรือเลี้ยเพลิงหรือเลี้ยตึกดาวกับบานรู้ขมายคราตาตระกูลซ้ำเพื่อทน้ำเพียบบาจงือกรุ่นระเบิดเวยขณะเป็นโลกเลี้ยหนึ่งขณะประมาทดมไร
ปราศรีจากน้ำบ่มโป๊กหรือจึงนิ้วได้ในยางเมียนปวงตึกหรือไงหรือสบายแต่เธอจีจับฮาร์โซนาหนึ่งโดยจะเริ่มมือใส่หนึ่งบ่าแล้วทีนี้ตรงสระบอสกุลกีปราสำหรับบรรทอยอาการะจังกบาลกาฮัมชื่อใดเจิง ช่วยการลมอเพลงบาดมาช่วยเพลงนึงมันเปลือมันจ้ามาตัวตีนเรื่องนึงหายก็ช่วยบรรทานชิมมาตัวชิมนึงหรอช่วยฉันช่วยสมิงช่วยเชียบาจึงมือตึงลมอ่านเดียดหายกีตาร์เบียเชียบาจึงมือชื่อเพลงอันยังที่เกิดกาเปีย เปลวห้ามจึงจางสมิงบ่ายจางสมิงกาเปียเปลวห้ามจ้ำนั่นเลยสบายดอกปื้อดอกบานมาสัตว์ตระกูลปลาดอกปื้อสัตว์ทำสัตว์ติดมาให้ยกสัตว์สระหมอกบกให้กระบะเกี้ยวยกตึกหมอกพักนึ่งมันดาวไอ้ขู่จึงเอาไปปูนน้ำหรือก็สระวังสระอย่างคลั่งมาอย่างเกี้ย ตระกูลก็กาเปียปื้อเปรือสัมพันธ์อาพีนมาหรือก็นำปุ๋ยประเภทอาร์เซนิกมาอย่างเฮาตาน้ำอย่างเน่าเลยนะบางตระกูลขมายเป็นวิตามินก็จานหรือวิตามินอาเป็นสารเคี้ยวประชังออกซิเดตกรรมมาพวกราดิกัลไรฟรีราดิคอลไฮเรเวนอายุมาเพียบ้าจึงมีก็ออรำไรก็บ้านหนึ่ง จึงเฮิร์ตปลาสำรับสเตรย์ดัดแหละซอฟต์รานเป๊กหรือก็สำรับบรอนด์บัตเจอร์โต้เมนปลอกระไดในเนื้อจานเป๊กก็ตัวจีนอาตะกูนั้นก็ช่วยได้ไปน้องตะกูนมารอยกรามเย็นทำมาปลอมมาไปปีกิโลแคลอรี่ไอ้ก็เมียนไฟเบอร์เฮาฟีดนึงกว่า กะหาหนึ่งดอเตอร์มารอยกรัมตรงนั้นก็มีแคลเซียมใบมิลลิกรัมฟอสฟอร์มาไพตี้มิลลิกรัมไรด์ไดร์ไอรอนใบมิลลิกรัมวิตามินอาดอเตอร์ดับมวยปอนบุญร้อยสายสเปรมเปิลไอยูอินเตอร์เนชั่นแนลยูนิตว่า วิตามินเบอเมนโซนก็เบียโซนประมวลมิลลิกรัมวิตามินเบเดอร์เมนโซนก็เบียดับตรงปีมิลลิกรัมจากนี้ก็มีนราซินมุ้ยก็เบียใบมิลลิกรัมวิตามินเซดับบุญมิลลิกรัมไอ้ก็มีสารเคี้ยวประชังฮิสตามีนนะเดียร์ฮิสตามีนนี่คืออย่างจังหลุมอ้อมเกสรอยนั่นแหละตัวเดียน ตะกูลจานจานเต้าไปช่วยกิจการจังไปเพ่งชาตระกูลเมียนสระสำคัญทางออสัตตสานึงการสบายนะวิจิตรน้ำและครูเปตโบราณระวังมาเยอะปราตั้งแต่ปีสมัยมันตีเปตระบาดใจวรมันตีพรหมปีดาวฮาวทาอโรคกะซาลาหายพระองค์มันสร้างต่ออ้อมร้อยปีกันไรนะตาม ดองวิทยโบราณปีองโกบ่าเจนเตากันตึกในขมาเราค้างในตุ่มเนียบมานามเจ้าพยาในสัตว์ไงเชียสกซีมหรือก็เตาขังลาวต่างไอ้น้องบ่าในขมาสมัยนุ้งว่าทมสุเลขังนะกาปีกับตบัติแบบใบ มาตะกูลขมายตามเป็นหาเรื่องเมียนต่ำไหลทางเวชศาสตร์นั้นกลางเชียงตะกูลเจนเครื่องตาตะกูลเจนในเวชศาสตร์ลูกศาสตร์เขียนเอาท่าไอโปโมยะอควาติกาวาร์เรปตันเจเรปตันอมวยนุชีอควาติกเจประเภทตะกูลนั้นจะเห็นได้กันว่าเบียร์ยาทำให้แบบปุ๋ยเบียร์คอกเนียนติดอันนี้มาบิสกเจนว่า แต่ฉันยังเคยหาปอเวียเวียคิ้วใจยังตะกูลขมายคือเวียซอเทียงตรวยเวียเมื่อเต๋อกูเอาตะกูลเทียนเชียงแต่ปนังน่ะแล้วช่อมจุ่มเรียมเอาแมงแมงตะกูลขมายเมียนคุณพิษทางน้ำนั้นกลางเชียงตะกูลเจนไงนะ
บ้านเลี้ยงคณะแต่เขาเนี่ยมียางที่คือตะกุนเจนเปิดดำใส่ไม้ยังเป็นดอกใส่ไม้เวียนหลังตรังหลังเลอว่าแต่เวลาขั้วบานมันเต็มไปเจียมักกล้วยเนื้อมาเวียดดูให้เวียดเวียแต่เลือดได้หรือเลือดติดโดยเฉพาะเกี่ยวกับดำเนื้อเลือดได้จะเถิดมาหรือไอ้ยังเต้าให้เกี่ยวกับเวียดเสกเสยลวกบานหล่อนะเจีย บรรลัยมียามดาวโซอเมริกนั้นหลวดักบ่าตัวท้าเราอเมริกีห้ามใบซ่าตะกูนนั้นคือเชียรุกขเชียดตะเกนมันนิยมมาอเมริกนั้นกีท้าเวียเชียรุกกับเชียรประเภทริทบ้าลุกลุยโจตะนองลมหอตึกหนึ่งลมหอใดแต่ว่าตกเก๋ว่า เวียตูดำดาวมโยจำในอาหารระบบรูปเชียดนักลงศพแต่หาทาเวนักเชียสอินเวซีแพลนที่ใช้ที่ห้ามแบบดักเจนชลองรัดไอ้กิจจับบักดังเรื่องในแต่สมฉบับกับไอ้สัมเปลวไอ้เราอเมริกนั้นกิจการตะลุยดำหลอกเอาหางยุ่นกิจการรวยยุ่นนั้นเวียกว่าตะกูลยี่เป็นแต่นั้นเวียจุดจัดที่ตะกูลนะ บัดเดิมบางจุดเรียดปิดไงมุนวิธีซ้อมน้ำกาเปียกระปิงโปรสตาร์กเวฮาวนั้นบ่าบอกว่าเวฮาวนั้นเท่าไหร่เอาอยู่เสียโนมันเจ๊เอาโยมาตะโลมาตัวติงตะกุนแต่เมนเทนตะกุนขมายกวางได้บ่าเราเอาเชียงพองยังเมนเทนนั่นสังกะทานเราสุกอเมริกเราสุกไอ้นั้น ร้านเชียร์ตะกูลเจนมาเจนนั้นยังโยมวยกิโลมาใส่เชียร์ใบกระดับเต๋อมาลงมือกิโลนั้นยังจมเอ็นปีสนาเวมาดองมากระดับมาโยมหันเวียปีสนาได้ยังเต๋อก็ไหวปีใบสนาได้ยังไอ้ดาตะนงสนาดาตึกนำมือปูเชนไอ เลิกโยมเมาเลี้ยตึกมุมปีสลับเปลี่ยบายบาสลับเปลี่ยบายสลับเปลี่ยทมตัวตีในอ้อถึงตึกถึงกาหยุดนั้นใจร้ายก็มันบัดเกินทู่อย่างจังก็มันได้สลับเทือได้นุ่งพาตะตามเกได้ออลงในเนียงแต่ได้ยังเชื่อว่าเพราะเนี่ยได้ปรับมานั้นคือเชียร์ลูกซ่อง อารมณ์ในเรื่องงานสตาร์จิตีกรุบกรอบอ่านเมียนเกจจะสู้ทาให้แต่ไว้บางทีขมายเยิ้งถูกกายชั่วเนื้อฟังเลยเมียนจีปรับทามาปีขมายเยิ้งปรุสเซลมัดโซทวางเงาเงาแต่เจ็ดเหนาควะง่วงนึกประละประโลกระดอยเกินเลยเมียนเจ้บ้องสมอาซออ้อตรมเนี่ยแต่ตั้งครวนเชียพิโคเจเนบัวมวยจำนวนนู้น คือยังมันจังปากเปลืองเรื่องซองเรื่องชีเรื่องใส่เรื่องเต๋อตัวบาปน่ะเรื่องตาซองได้มันเป็นซองน่ะโดยที่คอมเวสนาวิเชนั้นเจ้าของยีนใส่นั้นยังผมได้เห็นเอาไอ้เนี่ยเต๋อเวียเจี๊ยปูอันละชีปูอักระปูอัดเจ็ดขมับบาปโรคซีแบบปูนั้นเวียกระเม็ดเธอเอาขมายเยอะ อักระตานึงก็ได้บ่าเนี่ยกูรู้มันอ๋อหรือไม่บางเรื่องจริงนะกูแต่เชี่ยกูรู้หรออ๋อใบจะเฟ้อแต่เรื่องอักระใครจะเชี่ยกูรู้อักระระวังสังคมตัวเองยิ่งมียางเตี้ยรกไม่ได้นำแต่ประกาศได้เสร็จได้ทอนั้นก็ปุ่มบางซะบ่าแล้วมันเมนที่เจ้าไปจะคิดตะกอขมายกระห้องเชี่ยมันรู้อับไปแต่ไอ้ก็เชี่ยเนี่ยอยู่ใบเบาปลาผู้กายแต่ รูปปลายประเภทแอนิมาซีกบาลแอนิมโตยซีกันตัวอย่างว่าตาไม่ดังนำประเทศมาแต่ถ้าเมื่อสลับทอเนาะก็บาโรได้บางยีเมนเต้นแต่ถ้าประเทศบอกเก๋ก็ขอพิสูจน์ยืนมาต้องแต่ถ้าประเทศโปรตุเกสเฮียนเจียงยืนยืนว่าบาสบาคลายหัวหายไปมาคลายมาเบาปูเวรเลยจะต้องเพลย์เลยจะต้องใจอย่างนั้น อย่างนั้นก็ได้เช่นมันเป็นต้นนาเด็กนาถาสถานการณ์เราเยอะเยอะหยับประเทศไต้เจี๊ยบไต้ยิงทาเวกันบาเวกันบาบันไต้
น่ามันเนี่ยแบบเป็นใบนานาเด้ประเทศนาก็โดยประเทศนาเนี่ยมันมุกพร้อมเอ้ยล่ะเนื้อแต่โดยเฉพาะนั่นแต่ถ้าเจี๊ยบมันมุกกระโดยเนื้อโดยน้ำขมายืนเราเจี๊ยบสังไส้สังยุบดาบดาซาเรียจังประกาศประมาณสามไม้เป็นนั่นแต่ยิ่งเจี๊ยบล่ะอันนี้ก็จะมุกกระแต่ถ้าเจี๊ยบเราคลายฉบับเจี๊ยบเราดับเตี้ยโปร่งเงี้ยหรือว่าอันไรกี่ฝาหมายเยอะเอาเด้ ยังเรียนอ่านมนุษย์อย่างไรเพื่อเรียนในยุโรปมันไตรดาวดวงไหนนี้เวียบานกระดับกระดาบได้ดูชาวฮารอยกับตันดาวมาเทเวมเป็นบานดาวีสมอตรังดาวสุเชียร์ปุระกิกรรมโตรเวเป็นประกอบนุไลคือดาวซาเวียพระอำนาจกระดายกาพระกำลังอาวุธอย่างเปรย์ไซต์แต่เป็นนอกนอกประเทศเซนเซนเชียร์ก็มีปัญหาเสียงเสียงในได้ดูจีโนสโอกซิม ดาวสับไงนั้นก็ดาวเหมือนตั้นเชียประเทศนี้แต่รัฐกำลังเท่ากับการปฏิปฏิจจตไตรปิดประกอบนุนละเลยประธานรัฐบาลปัจจุบันนี้บานอำนาจมาเนื้อตามระยะรัฐประหารแต่ยังหาเกี่ยวกับมันบรรดาอาวุธเชียร์ปุระเกิดดาวกระหายสเตอร์ร็อกบุ๋มบานโดยสมัยยืนนุ่นเลยสมัยอัดการ์ทเฟอร์ ไอ้ชวนบอร์เตเมนยูนจะดีแซงหนึ่งเจนโฮโจมาเปรย์เปลือยปิงตัวเต้ตัวไอ้ขมายจำใบกระบองคำเจ็ดรัตโรกางเยสเฟอร์นอปเตอร์ตัวเต้เองยังบ่าคราวนี้ปูบอร์เตก็ไอ้เฟอร์เปิร์ฟเด็กดาบ่าตัดตึงตัดเต้ตัวแต่ขมายยังตรอมเลยบ่าในเย่จังเมียนกันยังเหมือนเนี่ยเตอร์เป็นปรับชมตาปัญหาเช่น แต่โฮโจมาอย่างกุกกุกเกะขนาดนี้หายก็กำปองคลายไปจีเรื่องท่อมเราเลยถึงโพเฟซบุ๊กเนียนๆน้องเลยคือจีระเบิดเก่าหรือว่าปู่อายุนตันโตตัวเองเต้กิทานเจ้งมาก่อนเยอะรูปนี้บานโยเลยเชียงบากได้ท่าอ่างคว้างเวียต่อเอาเจิงเจนบานขนาดนี้ก็เพราะแต่ยุนจะวายตัวเวียบานอ่ะมีงานเอาเจิงเชี่ยวบ่า มายุ่นเลยมันเอาสิอาควางไอ้หน้าหินเลยเฉยจังนุ่งว่ะแต่นี้ประกอบดาวรบจังอาตันโตจังอาควางหรือจังบานประจังกุมใจประจุงมวยรบอาโตเฮียนึงบานประมาใจเฮียว่ะไอ้เนี่ยแต่เราซ้อมคือโกนขมายบ้านมายุ่นเว้ยมันบาดใดนึกหรือท่าอาควางเรียนหิน ยุ่นเช่นนั้นเราปิดกราวกรุบพฤติการนโยบายหนึ่งสังคมแต่กิจวัตรกรรมวิจิตรต่างๆอ๋อการรุมเรียบปะประชังก็เชี่ยกุมนิดหรือว่าผู้อายุนต่างๆเพราะเราเตลเวียเตลกัดมุ่งกันปะประชังมาดองไอ้เรายุ่นก็เคยทาบาบันน้อยเอาหน้าปะสังกรชีตเราเรื่องมันทอดตัวเทียดคือพวกเวียหนึ่งมันอายเชี่ยพอดปีขมาย เราเด็กกับยุ่นในนามมวยเจ็บผมคามไล่ในการเปลี่ยนตกเจียมมุ่นมาโบเวนั่งคิดทานจังตอนนั้นจงกล่าวแต่เธอเอาบาดตุ่มหนึ่งคือโจ๊กเจี๊ยบว่าขณะปะสังกรเชียดนกน้องกับบอชนาทรงประสาคุมสังกัดการปิดแค่นี้ถึงมาเป็นลองเต้ามาจิตมาชามัยน้องยุ่นเรียนมันอายตุ๊กเอาขณะปะสังกรเชียดเหมือนกำลังกันแต่คลังบางต่อติดเลย ดิฉันเตวีเป็นเชียร์อาขวางรุมเรียกนะปะสังกรเชียร์เช้าจับกุมสุกาดักกุ๊กบ่งคอมออยใบบากนี้จะมวยหนึ่งสำหรับสีไอ้สำหรับสีนี้เจ้าก็มันดังจะมนุษย์ใบหน้าเป็นประกอบทองดีมันน้องไอ้เจ้มันน้องไอ้เจ้าตัวไอ้ขมายเนี่ยกำโปรกระนาปะสังกรเชียร์จะบุกจะบอลอ่ะยังเคยหายขาแล้วไม่โคจะว่าขวาง ดาวเมียนผู้อายุนกันโตเป็นเชียร์นาฟิกร้อยบันน้ำเมาในกาบดังเตี๋ยโตจะตู้เต้าปีกรุบตือตีดอยเจนเต้ายุนก็เป็นเชียร์ขวางกระลอกเรื่องเจนลาดดับใบบ่งไหวอารมณ์เชียร์นอนราเชียร์ดอยเจนง่ายปีเรื่องได้กับปุ่งดาวก็คือเรื่องสมโปรเชียร์บ่าเรื่องเปลี่ยนเตี๋ยเอาดอกเล็กจำสุขาเรื่องเอาสมโปรเชียร์โจรุงกับบอสนา แต่นี่คือจะไปจ้างว่าพวกกรมนี่คือเวทเตะตึกมองอัลไตรรถในเมืองคลาสไอซูเฮียงทาตาเฮียงบางประพุบปีน้ำเอาเรื่องนี้เจ้าตาทาตาเตาติดดังไม่เกิดดังทายุนเวียนเอาปีกราวขนอขวาง
ធ្វើនេះធ្វើនោះមិនក៏ដឹងអញ្ចឹងណាលោកនេះស្មានខ្លួនឯងក៏ដឹងដូចតែខ្ញុំហ្នឹងតែតែមិនចង់គិតទៅប៉ុណ្្នឹងទេតើខ្លួនអាចយ៉ាងไรខ្វាងហ្នឹងវាក៏បានប្រកាសច្រើនដងហើយខ្ញុំស្គាល់នឹងយកសម្លេងវាមកចាក់ជូនលោកនេះស្ដាប់ធ្វើម៉េចបើនៅក្រៅអំណាចគេអីអញ្ចឹងបាទហើយវាជាខ្ញុំជាជាយួនហ្នឹងវាក៏ប្រកាសប្រាប់ពិភពលោកម្ដងមិនដឹងជាប្រមាណដងហើយទេបាទខ្ញុំសូមជម្រាបថាយួននៅជុំខ្លួនអាខ្វាងនៅលើក្រេវាហ្នឹងក៏មានយួនដែរបាទដែលឲ្យវារយកហ្នឹងក៏មិនដឹងអានេះវាលេខដឹងស្អីអស់តាហើយយួនវាបានបំពន់វាគ្រប់យ៉ាងនឹងទុកទួននេតិឲ្យវាធ្វើតែម្យ៉ាងទេគឺឲ្យវានិយាយនិយាយស្អីក៏និយាយទៅអញ្ចឹងបានវានិយាយរាល់ថ្ងៃមិនខុសពីសានជីវិតដែលខំនិយាយទេពីនោះប៉ុន្តែរឿងរបស់ស្រុកខ្មែរគឺយួនវាចាត់ការឲ្យអស់ទៅហើយអាខ្វាងមិនបាច់ធ្វើអីទេបាទចាំតែបៃគោវាចាំតែទៅដេកជាមួយស្រីជាមួយស្អីនឹងវាបំពន់ហើយវាអរលោកនាងមែនស្ដាប់ជាទីគោរពរាប់អានលោកប៉ាងួនទៀងនៅលើទំព័រ Facebook បានដាក់សំណួរពិភាក្សាចំនួន2ខឲ្យបងប្អូនខ្មែរបញ្ចេញយោបល់បាទលោកសរសេរថា1តើលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនឆ្នះឆ្នោតកន្លងមកដោយសារគោលនយោបាយរបស់គាត់ល្អហើយគោលនយោបាយរបស់គណៈបកដតីមិនល្អឬដោយសារអ្វីឆ្នះឆ្នោតដោយសារអ្វី2ការអភិវឌ្ឍប្រទេសកម្ពុជាចាប់ពីឆ្នាំ1993មកមិនទាន់បានជោគជ័យបើទោះជាសហគមន៍អន្តរជាតិគេជួយលុយគេជួយបច្ចេកទេសគេឲ្យទីប្រឹក្សាហើយសង្គមស៊ីវិលក៏ជួយផ្តល់យោបល់បូករួមនឹងទីប្រឹក្សាផ្ទាល់របស់សម្ដេចនាយករដ្ឋរយអ្នកថែមទៀតតើអ្វីជាមូលហេតុបានជាមិនមានជោគជ័យដូច្នេះដោយសារខ្វះគោលនយោបាយល្អឬយោបល់ល្អឬដោយសារសម្ដេចមិនបានអនុវត្តគោលនយោបាយឬយោបល់ល្អទាំងនោះអរគុណចំពោះមតិយោបល់ទាំងអស់គ្នាហើយដាក់រូបអខ្វាងទៅបណ្ណាន័យថែមទៀតបាទសំណួរទាំងពីរនេះមិនពិបាកឆ្លើយទេយើងទាំងអស់គ្នាដឹងហើយថាពហិខ្វាងនោះវាដឹងអីវាអាចង្រៃនោះព្រះយើងស្គាល់អាគុកដែលយួនវាបានប្រើឲ្យនៅជានាយករដ្ឋមន្ត្រីនៃរដ្ឋាភិបាលមួយដែលមិនដែលខ្វល់ពីបញ្ហាអន្តរប្រទេសយួនទៅតែសោះនោះមកវិញយួនចូលមកឲ្យពេញស្រុកប៉ុន្តែអាចម្លាយនេះថាមានយួនឯណាបើថាមានយួនរាប់លានដូចគេថាហ្នឹងលោកតាលោកយាយលោកនីងលោកនាយនេះសុទ្ធតែជាយួនអស់ទៅហើយដូចគេនិយាយចាវាទៅនៅក្នុងភូមិខ្មែរមកកើវាមិនទៅភូមិយួនឯសួរអញ្ចឹងទៅអាចម្លាយបើយើងឃើញហើយថាអាខ្វាងវានៅកាន់តែយូរនៅកាន់អំណាចនឹងកាន់តែយូរយួនវាក៏កាន់តែត្រេកអរព្រមវានឹងបន្តបញ្ជូនមនុស្សរបស់វាឲ្យចូលមកកាន់តែច្រើនព្រោះអាខ្វាងវាអត់ដែលហ៊ាននិយាយពីរឿងយួនបាទហើយនៅទីបំផុតកម្ពុជាក៏នឹងក្លាយទៅជាប្រទេសនគរឬកូសាំងស៊ីនឬកម្ពុជាក្រោមទី2យ៉ាងគិតមិនផុតឡើយបាទថាក៏10ឆ្នាំទៀតយ៉ាមានយួន30លានអ្នកទៅហើយរកខ្វាយហើយវាទៅណាទៅទៅលោកនាងជាទីមេត្រីបងប្អូនខាងគណៈបកប្រឆាំងបានសម្ដែងសេចក្តីត្រេកអរយ៉ាងខ្លាំងដែលនាយករដ្ឋមន្ត្រីណាជីបអាប់ឌុលរ៉ាហ្សាក់របស់ម៉ាឡេស៊ីចាញ់ឆ្នោតទៅគណៈបកប្រឆាំងផ្ដួលបានព្រោះតែបញ្ហាពុករលួយគេចោទលោកថាលួចបង្វែរថវិកាពីក្រុមហ៊ុនវិនិយោគរបស់រដ្ឋដល់ទៅ700លានដុល្លារនោះបាទហើយលោកប្រកែកមករហូតបាទនេះនេះឆ្នោតជាអតីតគ្រូរបស់ណាជីបនឹងជាគ្រូបាទជាគ្រូធំរបស់ណាជីបដូចជានឹងសុកអានជាគ្រូធំរបស់អាខ្វាងគឺលោកអតីតនាយករដ្ឋមន្ត្រីមហាធៀមូហាម៉ាត់លោកមហាធៀមូហាម៉ាត់អាយុដល់ទៅ92ឆ្នាំដែរហើយបាទជិត100ឆ្នាំហើយហើយលោកនៅមុខមាត់ស្របបោះមានកម្លាំងកំហែងខុសពីតាត់ប្រេនរបស់សៀមអាយុ94ដល់5ហ្នឹងក៏ចាស់ហើយញ៉ោតលាជាដែរ
ดากรีร้ายมาปาโลมาเทียกับพลัดเทียนยอรมันไทรกีบุญระบอบประเทศมาเลเซียให้เราเนี้ยโลกบ้านกันดำไหนเทียนยอรมันไทรที่ปรำปีทางโลนาจิบอับดุลราซักนั่งเพรียดับบานประกาศเอาดังทาหนึ่งเพื่อดำน้ำตัวกล้าประเทศทำไปตัวลมหายกายในไงสาวนี้บรรเทาผลลิห้ามันเอาเช่นที่ประเทศว่านี่เกี่ยวกับนางจงกล่าวทั้งนี้ตัวลมยุรามันตรีมหาเทียบันสัญญาหนึ่งประเทศปรัตเนี่ยบอกชาวไทยท้าโลกหนึ่งตามโยพระพรำปีร้อยลิ้นดอลลาร์แต่บัดเอาหนึ่งโยมาวิ่งทางแต่บานและสุธาตาสถานการณ์อยู่บายนมาลียีโดยเคียนหนึ่งสกมาเยินเด้ทำร้ายคือโดยคลางโดยคลางมาดาวมันโดยคือประเทศเก๋เหมือนฉบับเหมือนตุ่มหลอกหายไปเชื่อปรัตเก๋ก็เหมือนบัตรสละก็เหมือนบัตรบ้าคลาดเมตตากาความมาขะนั้นนบนมปิงนั้นเราจะเมนเทนเด้มันโดยเคียนไม่ยามเกี้ยคือตรองนมาลียีเกี่ยมเนี่ยอยู่บายแกดังสะอาดสะอ้อมจะเนี่ยบ่าดาลมันเต้าเนี่ยการอมนัยสมรสมัดมัดบานกับอ้อแต่โดยเฉี่ยร่างกายโดยเฉี่ยคือตั้งในยอดรัฐมนตรีนาจิตปุกระลุยลุยลุยกะประกาศประกาศจิตมันข้อเขี้ยปีอักควางประมาณไรเป็นบาเชียงติดเป็นนั่งใจอินใจมาจังไรนี่ไปอัดเตะให้เกิดปึ้งเลยบอร์เต้ล่ะคือยุนนายนึงแล้วเจนน่ะเดียดนายจิ๊บก็อัดเต้แต่นายจิ๊บก็บางเสียงปลายมัดเม็ดมัดคือเนื้อตราลีเดย์จับดักกุกเนี่ยนโยบายประชังโดยที่บังการฉบับห้ามเปราะรวมเพศจมูกหนึ่งเปราะเดียวแต่ฉบับโซโดมีหนึ่งฉบับหนึ่งบังการเมาคือนำไปจับเมปะประชังคือมันข้อพิอาควางเวบานฝืดบับไอกระปันตะเพียบไอ้นั้นลำไยโยมเอาเธอตุกได้มาเตะเปล่าบ่าหายกระปันปลาฉบับจังบ่มปิ้นรัฐมนตรีขมายตัวเลือดหลุดซ้ำหลังซีหนึ่งกำสุขาจะดาวนุ่งอะไรนั้นโดยเนี่ยตาจะตู้เต้ามันโดยเนี่ยเต้บ่าบ้านที่ยีดาวโลกซ้ำหลังซีหนึ่งหลุดกำสุขาดาบานจะบังปะสำหรับซีนังปะสิทธิ์มนุษย์มันโจกเนี้ยบังการเจียงละปะของกระเจี๊ยบกาปิชนำปีปันดับปีหนูหายก็พลับเมียนปวดเมียนดาวเนี่ยครูโซพางอีใบก็ได้ควรเชียงบาตามสวัสดิ์นี้ก็ได้บานเต้าเกศส้มเอาช่วยประกาศท่านเมียนคงวังเสียงอีกาชูเนี้ยดับใบจะบังมันโจกเนี้ยระเวียงสาขาหรือกรมเนี่ยกำโตรกระปาสังกรจิต USA หนึ่งสังกรจิตอเมริกันเชิงบ่า NA ยังคำตะเตรอบางยังเต็งคำอแต่เคยขมายนั้นแจรูบวงเนียจองจะบังโจเนียก็เป็นตาเรื่องนี้ข้อสลาบ่าประกาศไงนี้จะมาตัวสมบทอีเมลดำเนียนจะมาจมุยในสิ่งใดใส่กาหนึ่งไอจะซาซอกี่ครั้งกรมสังกรสิทธิ์ USA กี่ส่งเอาสายเกี่ยวกับตันเอาเกี่ยวละโอเคเมื่อวานนี้ผมก็มันดังเตะท่าเนี่ยแต่ส่งเอาหนึ่งคือโลกเกี่ยมเนี่ยนั่งเกี่ยวกับมังปิดหรือมันปิดในเยี่ยของเนียม USA จังมูหรือก็จะไอเกจวนโดยกาดาลเมียนเนี่ยเราทางสี่เกี่ยนั่งเกี่ยส่งเอาสายปีกองวังช่องดันเพื่อฉับฉับนี้หนูได้มันดังทำเมนหรือมันเมนแต่ยานาก็ได้เมนหรือมันเมนเช่นส้มเลิกโยกไอกระซาอย่างนี้บอกอ่านชุดลมเงินสุดดับไปเจ้าขอเตาอย่างนะสมอัดเสียไซของเจ้าบ่ามันดับบงคือสิกได้ไฟกากรมกำโตรคณะปะสงกรชีตประจำสหรัฐอเมริกCNRP USA ส่งจำเรียบจูนเนกัมโทสมาชิกสมาชิกาหนึ่งสาธารณชนเรียกว่า CNRP USA มันได้บานเต้าจรบักบรรจุเขี้ยจมวยหนึ่งกรมนามุยดำใบบังการ CNRP A โดยการเลือกล้างเนี่ยเป็นกันลองเมาส์ระบอบบกวลตุจิรัต
ปีหรือใบแนนุไลกรมกำตรกนาปาสังกรเจียประจันดารดัมฤก CNRPUSA เป็นเปียป้อนเอาไว้หนึ่งกรม CNRPA หนึ่งกรรมวิธีสมาร์ตีมุ่ยบอโฮเคเราไงตีดับปีคือไงเสาร์นี่นุไลว่า CNRPA กรันตาบำไรคลุ้นปิจารณา CNRMหนึ่งสมาชิกมุ่ยระบบโปรเกนิสคือกิจกรรมอภิษอนาธิปไตยหัวเจี๊ยดดับเบิ้ลบ่มพ่นสาธารณชนอ้อยวงเวหนึ่งบ่มใบบ่มบัดเนี่ยกำโตรกนาปาสังกรเชียดเหล่ากราวประเทศแต่เป็นนอกกรมกำโตรกนาปาสังกรเชียดประจันสหรัฐอเมริกา CNRPUSAบรรเทาตัวสกอลได้กนาปาสังกรเชียดตั้งแต่ปีชั้นปีปันแบบบุญจำนวนปีอนักมหาย หนึ่งเลี้ยนมาให้ประมวยสาขาเราตามรอดหนึ่งตีกรงเนี่ยเนี้ยเราตูแกงสารัฐอเมริกเยอะมากปัญญาบรรทออการต่อสู้ชิมวยในขณะปะสงกรเชียดได้แอดเงี้ยเร่โรโฮดอลเมียนกาพลาโดเชียร์วิจิเนียนเราปฏิกรรมปุจิเฟอร์เราสารัฐอเมริกไงติดดับไคโอสเพียชนำปีปันดับผมใบกรมกันโตร CNRPUSA มาลงในเรียกตามหายก็โยกตามหนึ่งไปจ้ะแล้วมีไอกระซ่าบุเจตแถวแต่ไอกระซ่าซ้อบ่ะไอกระซ่าซ้อในปีกัมพูชามาได้รวบรวมผลท้ายจุ่มตัวมีแต่วิธีรวบรวมขนมกระดาษปลาสังกรชีสเนื้อสารอะไรอันนี้ตีเกว่าจำลองเจออันนั้นใส่จะเรียง เมื่อเรียกเป็นจังไรนี่ยังเชื่อมเจตนาดักนอนจนขั้วในกรมกำโตรกนาปะสังกรชีตประจำเนื้อสารดังเล็ก CNRPUSA บางเมื่อเคยถ้ามีบุคคลมือจำนวนกำปองบำเพลย์หนึ่งยุ่งยองขนมโกลบำนองบำบ้าบำบ้ากากำโตรกนาปะสังกรชีตเนื้อกราวประเทศพิเศษเนื้อสารดังเล็กกราวและในเปียถารวบรวม ได้เป็นอาโชเอาไดเมอร์เนี่ยกัมโตรกนาปาสังกรเชียดกระโดดเฉกไม้เนี่ยกัมโตรกาพลักโดนกัมพูชีก็เอาเงินกลับไปมาโน้ยยืนเฉียบสมบัติสลายหนึ่งบ่งหายกว่าดมเงินปิดฝากละจุนซาเทอร์นาจวนพระดักน้อมหนึ่งสมาชิกสมาชิกาในกรมกัมโตรกนาปาสังกรเชียดเราเกล้าประเทศต่างอ้อบางเชียดอัมพีกัมโตรสมาเรย์รวบรวมทำไป จุ่มตัวนี่แต่วิธีรวบรวมขนมกระดาษปะสังกรเชียดเอาสารอะไรเมื่อสิ่งใดเดินทางกล่าวมุ้ยการรวบรวมบางจานร้านต่างกิจน้ำปีปันดับปีมาเมื่อไรคือกระดาษปะสำราญซีเน้นกระดาษปะเซ็ตมโนบานโปร่งเปลี่ยนเนื้อตามระยะสิ่งใดใส่การรวมดามิ้นพรำจมมัดการปิดไงที่ดับรมปีขายกากระดาษนอกจากกรงมานิลาประเทศฟิลิปปินส์ ปียงเลสมาร์ดย์จำเลยที่ปีในสิ่งใดใส่การร่วมจบไงที่ดับผมปีจากกระดาษปีปันดับปีขณะปะสำนักที่ในขณะปะสิทธิ์มนุษย์รวมเนี้ยบังการขณะปะทำไมมุ้ยคือขณะปะสังกรเชียดไอ้บรรเทาตัวสกอลจองเป็นจีเราก็ส่งมาไปในไงที่มาไปรวมไปแค่กันยาชั้นปีปันดับปีใบขณะปะสังกรเชียดบานเรียบจำสมัยเลยที่มุ้ย เราไงตีผลปีแค่เมษาสามปีปันดับใบดับใบบ่มปิ้งและคังฉบับประเทศของหนึ่งบาทเพลาอเมริกันนำต่างอ้อจากเจงปีขนาดปะสำราญซีในขนาดปะสิบมนุษย์เจ็บเพลากาหมอกร่วมรวมน้องรัชนาสมปวนแต่มวยพ้องคือ CNRPพิเศษตัวสกอลลกสำราญซีนรกกรรมสุขาเชียประเทศในอนุประเทศกระนาปะโปร่งแจ้งไม่ดักน้ำต่างหลายทิศดอกน้องสถาบันสงครามสงครามหลวงคันระบอบกระนาปะบุญตามระยะสิกรีสมรักเจ็ดระบอบสมาร์ตดอกไงตีผมปีใครเมษาตีปันดับใบประสบบานไอกระซาโกมุยหาวท้าแหลกคันติกะบ่ายล้อแต่บานจึงอ้อมบังฮายเอา CNRP เรียบจำในรัชนาสมบัติดักน้อมพิเศษสาขาคณะปะถึงน้อง หนึ่งกล่าวประเทศสอบตามประกาศใบในแหล่งคันติกะหรือว่าขณะปะประกาศใบกระทาคันตีตีใจทางคณะปะอาจบาลที่สาขาในเชื้อสาขาในเรียกเฉียนนี้แค่ตรงสกคันคุมถึงกัดหนึ่งภูมิตู้จังประเทศ
นึ่งเมียนสาขาเราตามประเทศเมียนี้เลือกสกโลกปรำโยนเลือกสมารดในประกาศใบในแหละคันเทกาหนึ่งกระดาปะถึงปีสัตตเมียนสาขาเราบอกรุ่นเราทวีปอเมริกันเจิ้งโดยเนี่ยสาขากระดาปะสำรังสีประจำทวีปอเมริกันเจิ้งSRPNA หนึ่งสาขาคณะปะสิทธิมนุษย์ประจำทวีปอเมริกันเจิ้ง HRPNA โดยฉะนั้นนำปีปันดับปีก็พร้อมเปลี่ยนเขียบังการสาขาบรรดาสันมุ้ยชมวท้าคณะปะสังกฤษเชียประจำทวีปอเมริกันเจิ้ง CNRPNA ดังนี้ตำนานประปีเนี่ยมาปี SRPNA หนึ่งประปีเนี่ยที่มาปี HRPNAหายดักนำในโลกเจียกินลี่นำน้ำมาปี SRPNA ตรงนู้นก็พร้อมเพลียงเนื้อทาประมวยค่ายกล้าวหนึ่งเรียบจำบอชนาจริญสนะดักนำ CNRPNA ลังเร่งประมวยเรียบเป็นประมวยขายตลอดผลเติมเนื่องจากบอชนาจริญสนะดักนำ CNRPNA ลังเร่งดับบานโปร่งเปลี่ยนเคลียร์ปีมนุษย์ก่อแจ้งใต้ฝนเยี่ยเป็นมาดองหายมาดองเทียนเลยล้อมจมวยหนึ่งแหล่งอย่างจราเหมือนแก่อตุ้มตุ้มนี่เป็นการสำหรับเอาไว้กรุ๊ปยางโดยอัตโนมัติปีสำนักโลกเชียร์กิมลีได้เชียร์ประเทียนหนึ่งเมียนเพียบมันสมาร์ทรังปีแซ่เมียนการเรืออาร์จุปวนเนี่ยอาดิษฐ์ดับเมาส์ปี HRPNA ลงการเรียกจำสาขาเราตามกล้องหนึ่งรถเนียนีนักเรียนปัญญามวยจำนวนที่ผ่องได้ได้หนึ่งอายเรียบร้อยปั๊มปีไฮพอลโดยขนมจำนวนที่ประมวยทางเลยนี่ฮะเติร์จงชั้นที่ปันดับใบก็เมียนนักดัดนำมวยจำนวนท่อมโดยจิตโลกจินมาราโลกพางประโลกโซจันดาราไม่จะบอกตราเธอไอ้หนึ่งก่อนเลยหนึ่งเมื่อวันเคยโลกเต้ากิมโชมโลกอิวซงละบานหมอรวมเทียบังการทำไมคือ SNRP USA ดังนั้นในโลกใครเนี่ยมันได้มาบัตราของกัดเลยหนึ่งเป็นมือเมาก็มี CNRP USA หนึ่ง CNRP NA สายก็บานต่างครุ่นแต่เจี๊ยดดังนั้นระหว่างคณะปะสงครามเจี๊ยดด้วยเคลียเนี่ยดังนั้นบรรทัดดังนำ CNRPNA สเตอร์ตาจังอ้อคือเจ้าเด็กมาปีกันอาปะสำหรับสีกันนาย CNRP USA คือเมียนอาเด็กมาปีกันอาปะสิ่งมนุษย์หนึ่งเนี่ยนิยมกันอาปะสังกรอชีตแต่มาดองดิฉันให้เตอร์ CNRP USA เมียนกำลังท่อมหนึ่งไอซ์ผมริสาคาร์บอกรู้นเราตามกล้องหนึ่งรถในนี้บ้านรอโฮดเชียงแปดสิบพร้อมใบดอยมันจังเคยปัญหาติดน้องเตาโอ้บรรลายยูนังเลียนกาสมนมโตจิจราอันปีเนะลำโตนังคราดักน้องกระดาปะสังกรชีประจำนาซาราตัมริกนังกานาดาดาลเตียมตีเอาเนียนกาดอสลายตีกระดาปะสังกรชีนาประเทศกัมพูชีสกายตีพร้อมใบคายมีนาชนำปีปอนดับบุญกระดาปะสังกรชีกบาลเจงสกเรนายน้อมเลยโซนหกปมบุญดับบุญโกศโจได้ปีการเรียบช่ำในการประพฤติเต้ารบสาขาคณะปาสังกรชีตกราวประเทศปมบุญใครติดปีเมษาปีปอนดับบุญคณะกรรมธิการเชิญไพรคณะปาเชงลิเคตบังควบกาเล็กดำใบแต่งตั้งคณะกรรมการจำพวกเก็กดำใบสำรับสำรู้นักดอกไตรวิวีดคณะปะโนทริปอเมริกันเชิงคือสหรัฐอเมริกันกาณาดาดักน้อมในโลกยุ่มสวรรค์ประเทียนโลกยานปัญญาฤทธิ์อนุประเทียนหนึ่งโลโฮวันเจสมาเกตคณะกรรมการจำพวกเกตบางโจ๊กสายเชียวกำหนดปัญหาเน้นเพื่อระบายกาจูนคณะสมาธิกาจันไตรคณะปะดับดำใบดอกไตรวิวีดเรียกช่างกาครุบโครงหนึ่งสมัยกาในสาขาคณะปะเนกราวโปรเตสเมียนประสิทธิเพียกพวกหลังเวงดอกซ้ำรักที่นรกกรรมสุขาบางเจงบัดเบ่งเชียนิเตวิธีในการเรียกจำในการประพฤติเต้าในคณะกรรมาธิการปฏิบัติคณะปะสงฆ์เชียนเนกราวโปรเตสเล็กจบง่ายที่ปีแค่นิทนาชนำปีปันดับบุญคณะปะสงฆ์เชียนสำหรับบังการเมียนสาขาคณะปะเนตามที่กรงรัฐหนึ่งโปรเตสรับมวย
ไอ้ตามบัตรบัญชีนี่แต่วิธีในการเรียบช่อมในการปฏิบัติในคณะกรรมการปฏิบัติคณะป่าสังกัดชีพในกราวโปรเตสทางเลือกคณะป่าดำเนินองค์การสาขาคณะกรรมการปฏิบัติบอกล้วนในกราวโปรเตสได้เดินไล่ปีนี้ตามโปรเตสมีมวยมีมวยเมียนไนมันเอาองค์การร่วมโปรเตสปีโจขเนียโดยมุน CNRPNA เงินสารธรรมริกในการดานูไลก็คือเรื่องของการสาขา CNRP USA เซนใน CNRP Canada เซนโดยใช้ CNRP NA เรื่องรุ่มเรียกเจ้าหายสาขาในสหรัฐอเมริกาในแคนาดาเรื่องของการล้างตามการบอชนาบเป็นเงินขณะกรรมการเรียกจำการบอชนาบมุ้ยจีเนียเรียกจำนับปีตัวใบจีเนียบัตรบัญชีโดยทางเลือกก็ได้ CNRP NA ดักนำในโลกีกันลีโนตาเป็นอาจร่วมเสียชิมุ่ยหนึ่ง CNRP USA ดังนั้นในโลกรีเกียดังไปสหการเคลียรีดจำกับบอชนาฟบังการสาขาคณะปะตามกรองรถหนึ่งประเทศทั้งปีสหรัฐอเมริกาหนึ่งการดาดาลุกลายหายปัญหาวิเวียดไซน์นองนี้นอกแต่นี้มันต่อติดดาดายหรอได้เมื่อเคยสถิตการเชียร์ได้ในกราวประเทศเป็นเพียรสมองสมายหายคณะปะกบาลก็สมกลพองได้ถ้าการอนุวัตนอบัตเป็นเชี่ยโอ้ใส่เรื่องวิจารณ์นะเอาเรื่องนี้มันจะตัดที่กระดูกอางจังชิลอางนะเรื่องไอ้โอ้ใบนี่โอ้ใบต้องบอกผมจับสูงนี่ต่อไปโต้กันยังเนี่ยหลังผมมานสำรับคอผมมุ้ยผมเปิลสำรับคอเทียบอ่ะสำรับสิกได้มาเราตุ่มปัวจงกร้อยอันปลายแห่งนี้ยังย่อมจิตนาดักน้ำเชิงขั้วในกรมกัมโตรขณะปะสังกรชีพประจำนอซาร์ดอเมริกสังคมอย่างมุดมอมคือ CNRP USA สังคมอย่างมุดมอมท่าชลองตามเอาไว้แต่บานเบาสไลทางเลือสาธิรณาชนนาดักน้ำหนึ่งสมาธิสมาจิกาในกรมกัมโตรขณะปะสังกรชีพนอกราวโปรตีนอซาร์ดอเมริกได้ในแคนาดาได้โยชบะเราจุ่มโฮร์บอยเยนเซียงเยนเซียงจังบันนะการรวบรวมเขี้ยเสียทรงมุ้ยระเวียงเนี่ยประเจติปไตยปไตยยื่นมันเตากากาควาเทียบสมอตรังเพื่อไว้ได้อาตมาอมัดหนึ่งมันแหลนล้อนเยนเซียงมันจุ่มเตลาไอตอนหนึ่งสมาร์ตได้ริชันเตะในการรวบรวมเขี้ยปไตยเอาไว้ในเยนเซียงจุ่มเตานุคือมีแต่วิธีในระเบียบในการรวบรวมมุ้ยได้บ่มเพียงการปรุงเปลี่ยนนี้ได้หนึ่งต้นเมียนจ่ายกับเพียนี้หรือบัตรเป็นเพี้ยมีแต่วิธีได้คณะกรรมการจมพกเก็ตกำปองตายเรียบจำยิ่งย่อมส้มเจ้าขาคณะป้าสุนทรชีตหนึ่งต้นเมียนสาขาคณะป้านกกาประเทศจะเท่ากันหลายตีมาดาวเป็นนี่คณะป้าสุนทรชีตบางมังการหนึ่งตัวสกอลสถาบันนกกาประเทศบอกล้วนคือกรมกำโตรปนอสำหรับนักน้องสหรัฐอเมริกาคณะปะสังกัดเชียร์บางบางการในตัวตัวสกอลเดียเพลกาปีน้ำที่ปันตะบวนเหมาหนุ่มคือกรมคอนโทรลคณะปะสังกัดเชียร์ประจำสหรัฐอเมริกาหรือ CNRP USA ต้นต้นนี้ยังเชื่อมกับโซ่เหมือนเจ้าจุ่มโฮธาเมียนไต้คณะปะสังกัดเชียร์แต่มวยกอดแต่ยังเชื่อมคอนโทรลนั่งมันต่อการต่อสู้ในยุบายน้องกรอบขันคณะปะสังกัดเชียร์จีนิกนึ่งกรุปกาละเจสะนำไปอันเมียนกาดำเลงโลกประเทียนกำสุขาเนี่ยต้มและสิกาต่างอ้อนึ่งเตรียมเตี้ยโยกนาปะสงกรจีดเหมาบิ่งคือเนื้อสารดำเล็กไงดับรมใบคามีนาน้ำปีปันดับรมใบกำโตรกรมกำโตร CNRP USA ปาเซตเรื่องจักรเตเรื่องนี้นะเกออาจจะตัวสกอลเนี่ยบ่าโอเคมันจะตัวสกอลก็มันจะตัวสกอลนะเอาเวลาในต้องการมาเรื่องวัดมาเยิงอันเมียนสามกีหรือไอ้นั่งเคร่งท่าปีบาบรรจัยอะไรเห็นแล้วแต่เมียนเรื่องเอาชลกเนี่ยบางระหดละกระร้างเยิงแล้วแต่มันจะเมียนวีเรชนนามุยแต่ในสายสมบอมไอ้เจ็ดจีนเจ็ดทำไมลองเพื่อกีเซ็งเซ็งเอาหมอกดาตามที่ห่างกลายขนองบ้านนกน้องดำน้ำช่วยตัวโรคการรุมต้องเมดากัมพูชีปีกัมพีเรียได้ตั้งแต่ปีเจียนาก็เหมือนกันเป็นนุ้งหมายก็ต
เราเคลียร์เราเกล้าบาดเจ็บปวดเดริชันเกิดเจียยุนโดยสับไงนี่ต่อติดแต่รามนาเยอรมันอายเยอรมันเนียนเนี่ยจีบัดมาแต่ยังส้มรุมลึกลงในเนียงเนี่ยสายหาการไปเจียต่างหลายท่าตรงต้นอ๋อสังคมอ๋อซ้อขณะได้ยังกำปองเก่าเก่านิ่งก็เหมือนไม่กลางกรมกลางปั้วกำปองเข็ดคำรบเพลาช่วยสไลกาการไปเจียเอาทางแต่บาน เป็นท่าดอยกำลังอยู่ที่โดยโลกธรรมึกรวมสนราสมาสมเด็จเนื้อหรือก็ในกาสายเพลงประดังในกาโลกไวกระบาลปัวชูจิตในกาพระวิญญาณอาดิษฐ์เมตตาขมายโดยเฉลิมตาแพงเมืองกะลาหอมกว้างนึ่งอาดิษฐ์สัตว์วรมันจังปวงหรือตามเรียกมนุษย์ แล้วหนึ่งสีดักอ้อมันท่าเย็นยวนรู้กับผู้อาภัยเดริชานานุ่นเลยอารมณ์นี้มันสตาร์ทที่กิโลกรัมเป็นกิโลกรัมนี่สมเอวังแต่เป็นเจ้าว่ารวมลึกลงไปถ้าสมาคมเลนชนาทบอยเยอะมาต้นหนึ่งไงนี้เป็นนี้บานจิตหาสัมเนียคือสายสับประบายคุณบ่าสายสับประบายเนี่ย เมียนเม็ดเนี่ยสับปลาปลาถ่าสมโจรวมแต่มันเอาดัชมอระบอสามัยครูนเต้คือบาเซนเจียเตาชนาวบางเลยสมอ่อยช่วยบริยังโกสมอ่อยช่วยวิชุอย่างว่าเมียนปีเนี่ยได้เอาช่วยวิชุบาสำหรับเจอวิชุทำไมวิชุนี้อาจตายโจสำหรับขมายบาน ไอ้หนึ่งเราจูนน่ะมาเป็นนัวตามสวิตพองใส่จะทุ่งเลยเจ้าตัวดำยีดาดำเนี่ยไอ้เบย์อันนัดเด้ยอันนัดบ่าใครชมไงนาบุยเต๋อสำหรับเสียปีกไอ้สลับเต๋อมาดรอปเดย์อารมณ์ในนี้จะตีนอะไรยืนหนึ่งตัวสมาชิกเราดอกไงตีดับพรำบ่าจับหายแต่ดับพรำเลยเป็นยังเอาตัวเต๋อ บางอย่างนะก็ตุลาสับเมาส์จะตรงช้อมเล็กพรำโรยจะสมุยพรำปีโรยสายสับปมใบจะสับปมุยสายสับปมใบพรำโรยจะสมุยพรำปีโรยสายสับปมใบจะสับปมุยสายสับปมใบหรือคอลเมาส์ตุลาสับได้กับบ้านเลยพรำโรยจะสมุยปมุยโรยแบบไผ่สายสับปมเปิลจะสับปี